హాయ్ మామ, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. ఇప్పుడైతే మనం విజయవాడ అయితే వెళ్తున్నాము. నాతో పాటు నా ఫ్రెండ్ అజయ్ అయితే వస్తున్నాడు. అజయ్ రారా. అదే అజయ్ నన్ను డ్రాప్ చేసే పవన్ వచ్చినాడు. పవన్ హాయ్ చెప్పరా. ఫ్రేమ్ కరెక్ట్గా లేదు ఇప్పుడు. హాయ్ చెప్పాలా ఇప్పుడు. హాయ్ చెప్పరా పవన్. హాయ్. ఇప్పుడైతే మేము కొండవీడు ట్రైన్కి అయితే వెళ్తున్నాం విజయవాడకి. కొండవీడు ట్రైన్ నెంబర్ ఏంటది? కొండవీడు ట్రైన్ నెంబర్ 17212 అనుకుంటా. సరే సరే 17212 కొండవీడు ట్రైన్. ఇప్పుడు ఒక 30 minutes డిలే ట్రైన్. విజయవాడ ఎందుకు వెళ్తున్నామంటే టెంపుల్కి అయితే వెళ్తున్నాము. కేదార్నాథ్ తర్వాత చాలా డేస్ అయితే అయిపోయింది, ఎక్కడికి వెళ్ళలేదు. ఇంకా తర్వాత ఇంకేం లేదు ఇంకా చెప్పడానికి. ట్రైన్ వచ్చిన తర్వాత కలుద్దాం. అలా లోపలికి వచ్చాం మామ. వందే భారత్ అయితే వెళ్తుంది, అందుకే రికార్డ్ చేస్తున్నా. ఒకసారి వందే భారత్లో కూడా ఒకసారి వెళ్దాము. ట్రైన్ అయితే వచ్చేసింది మామ. యాక్చువల్గా రికార్డ్ చేద్దాం అనుకున్నా కానీ నాకు మీకు తెలుసు కదా, నాకు కొంచెం అందుకే రికార్డ్ చేద్దాం అనుకున్నా. ట్రైన్ ఎక్కేసిన తర్వాత గుర్తొచ్చింది, రేపు బాగా చేస్తున్నావు కదా అని చెప్పి అప్పుడు గుర్తొచ్చి ఇప్పుడు రికార్డ్ చేస్తున్నా. ట్రైన్ అయితే వచ్చింది, కూర్చున్నాము. ఇది టీసీ కూడా ఆల్రెడీ వచ్చి చెక్ చేసుకొని పోయినాడు. అదే అక్కడ కూర్చున్నాడు. ఇంకా అంటే నెక్స్ట్ పుట్టపర్తి స్టాప్ ఉంది, ఆల్రెడీ దగ్గరకు వచ్చేసినాము. వాయిస్ అంత రీచ్ కాకపోవచ్చు, కరెక్ట్గా వస్తుంది వాయిస్. ఏమో ఒకవేళ వస్తే ఓకే, లేదంటే ఇంకొక షాట్ తీస్తా. వస్తుందని అనుకుంటున్నా. సరే అమ్మా. గుడ్ మార్నింగ్ మామ. ఇప్పుడే విజయవాడలో అయితే దిగినాము. టైం 5:10 అవుతుంది. ఆన్ టైం ట్రైన్. బాగా పడుకున్నాను. ఇంక ఇప్పుడైతే బయటికి వెళ్ళి టెంపుల్ దగ్గరికి వెళ్ళాలి. సరే మామ, ఇంకా వెళ్తూ మాట్లాడదాం. ఇంకా ఏంటంటే ఇది మేము వచ్చింది కొండవీడు ట్రైన్ కదా, అది డైలీ అయితే ఉండదు. ఏ డేస్ ఉంటుంది? ట్యూస్డే, థర్స్డే, సాటర్డే 3 days అయితే ఉంటుంది ఆ ట్రైన్. అదేమమ్మా, స్టేషన్ దగ్గర నుంచి మీకైతే టెంపుల్కి రిలేటెడ్ బస్సెస్ అయితే ఉంటాయి. 10 rupees అయితే ఛార్జ్ చేస్తారు. ఇక్కడికి నది దగ్గరికి అయితే డ్రాప్ చేస్తారు 10 rupeesకి. అంటే డైరెక్ట్ టెంపుల్ దగ్గర కూడా వెళ్ళొచ్చు. పైకి అంటే పైకి కాదు, టెంపుల్ ఇక్కడ ఒక గుట్ట మీద ఉంటుంది, అక్కడికి. ఇంకా ఇప్పుడైతే నదిలోకి వెళ్ళి స్నానం చేసి ఫ్రెష్ అవ్వాలి. చూసన్నా తెల్లారితే బాగుంటుందని వెయిట్ చేద్దాం అనుకుంటున్నాం. అంతే మామ. ఇంకా అంటే ఇక్కడ స్నానాలు చేయడానికి నదిలో అయినా చేయొచ్చు, లేదంటే ట్యాప్స్ ఉంటాయి పక్కన, ట్యాప్స్ దగ్గర కూడా చేయొచ్చు. టెంపుల్కి రిలేటెడ్ బస్సెస్ వచ్చి అట్లా ఉంటాయి. అక్కడ బ్యాక్ సైడ్ ఉంది చూడండి, ఆ బస్సు అట్లుంటాయి బస్సెస్.
అదే మన వెనక కనిపిస్తున్న బ్యాక్గ్రౌండ్ బిల్డింగ్లో అయితే గుండులు ఇస్తారు. 50 రూపీస్ టికెట్ కింద ఇస్తారు. టికెట్ తీసుకొని పైకి వెళ్ళాలా. ఆడ గోకేవానికి మళ్ళీ 50 రూపీస్ తీసుకున్నాడు. ఇంకా ఇప్పుడైతే ఇక్కడ ఫస్ట్ ఘాట్ దగ్గర అయితే దింపట్లేదు నదిలోకి. సో మేము నదిలో దిగి స్నానం చేయాలనుకుంటున్నాం. ఎక్కడ ఇంకా డిసైడ్ అవ్వలేదు. భవానీ ఘాట్ దగ్గర దించుతాను అంటే భవానీ ఘాట్లో వెళ్ళొచ్చు అన్నారు నదిలోకి. ఇంకా కన్ఫామ్గా అయితే తెలీదు. అదే మామ ఫైనల్గా అయితే ఇక్కడికి వచ్చినాము. ఏదో అడ్రస్ ఈడ అడిగి ఇక్కడ ఇటు సైడ్ అయితే వాటర్లోకి దిగొచ్చు అన్నారు. సో చాలామంది అయితే ఉన్నారు, ఏం ప్రాబ్లం అయితే లేదు. ఇంకా వెళ్ళి ఫ్రెష్ అప్ అవుతాము. అదే అయితే గుండు కొట్టించేస్తున్నాడు, నేనేం కొట్టేయలేదు. బాగుంది, చాలామంది ఉన్నారు, స్విమ్ చేస్తున్నారు. స్విమ్మింగ్ కూడా నేర్చుకుంటాను చాలామంది. ఫ్రెష్ అప్ అంటే స్విమ్ అయితే అయిపోయింది. స్విమ్ చేసినాం అంతే, జస్ట్ నో బాత్ నథింగ్. అంటే అక్కడ అంతే, ఇంకా నా కృష్ణా నదిలో మునగాలనుకున్నా అయిపోయింది. ఇంకా నెక్స్ట్ ఇప్పుడైతే టెంపుల్ దగ్గరికి వెళ్ళాలి. అంటే ఇక్కడ నుంచి కొంచెం ముందుకు వెళ్తే ఆటోస్ అన్నీ ఉంటాయి, అక్కడికి వెళ్తే సరిపోతుంది. ఆటోకి 20 రూపీస్ పర్సన్కి, కానీ మాకెందుకో 15 తీసుకున్నాడు పర్సన్కి. 15 అంటే 30 రూపీస్ తీసుకున్నాడు ఇద్దరికి కలిపి. నార్మల్ అయితే 40 రూపీస్ తీసుకోవాలా. అంటే స్విమ్ చేసిన, నో సోప్ ఏం లేదు, స్నానం చేసినట్టే ఉన్నాను అనిపిస్తుంది, పర్లేదు. అదే మామ, ఇప్పుడు మనం టెంపుల్కి వెళ్ళే దారిలోనే చెప్పలు, దాని పక్కనే క్లాక్ రూమ్ అయితే ఉంటుంది. అప్పుడు అక్కడ లగేజ్ అంతా పెట్టేసేయచ్చు. ఇంకా ఫోన్స్ అయితే ముందన్నారు, అది ఎక్కడో ఇంకా క్లారిటీగా అయితే తెలీదు. వెళ్తున్నాం ఫోన్ తీసుకొని. ఇట్లేనా అది? దర్శనం అయితే కంప్లీట్ అయిపోయింది మామ. ఇంకా సెల్ అయితే ఇక్కడ పెట్టినాను కదా, ఇంకా వీడియో పైన అందరూ ఫొటోస్ వీడియోస్ తీసుకుంటున్నారు. చాలామంది అయితే ఫోన్స్ కూడా తెచ్చుకున్నారు పైకి. అంటే మాకు తెలియదు అంతా, ఎందుకులే రిస్క్ చేయడం అని కింద పెట్టేసిన. ప్రసాదం కూడా తీసుకున్నాము, తిన్నాము, పులిహోర బాగుండే. ఇంకా అంతే. ఇప్పటి నుంచి అదే మామ, దర్శనం కంప్లీట్ చేసుకొని బస్ స్టాండ్ దగ్గరికి వచ్చినాము. అంటే బస్ స్టాండ్లో క్లాక్ రూమ్స్ ఉంటాయి, అందులో లగేజ్ పెట్టేసాం. లగేజ్ 2 బ్యాగులు 50 రూపీస్ 24 అవర్స్. ప్లాన్ చేస్తున్నాం విజయవాడ దగ్గర ఏమేమి ఉన్నాయి చూడడానికి అని. ఏదో కేవ్స్ కనిపించినాయి. కేవ్స్ పేరు ఏం పేరు అది? ఉండవల్లి కేవ్స్. ఆ కేవ్స్ వెళ్ళాలని ప్లాను. ఒకసారి రెస్ట్ తీసుకుందామని కూర్చున్నాం. ఊరికే బయటికి వెళ్ళి జ్యూస్ తాగి అక్కడికైతే బయలుదేరదాం. ఉండవల్లి కేవ్స్కి అయితే వచ్చేసిన. చాలా బాగుంది ఇక్కడ ప్లేస్. మీరు ఈ కేవ్స్కి రావాలనుకుంటే విజయవాడ బస్ స్టాండ్, అంటే బస్ స్టాండ్ నుంచి 42 ప్లాట్ఫామ్ దగ్గర అమరావతి వెళ్ళే బస్సెస్ అయితే ఉంటాయి. ఆ బస్సెస్ ఎక్కితే 30 రూపీస్ పర్ పర్సన్ అంతే. ఇంక ఇక్కడికి వచ్చి చెప్పండి, మాకు తెలీదు ఇక్కడ అడ్రస్ వస్తే చెప్పండి, దిగేస్తామని వాళ్ళు చెప్తారు. అప్పుడు మీరు దిగేయచ్చు ఇక్కడికి రాగానే. చూడండి ఒకసారి, చదవండి.
ఇది ఇంగ్లీష్, ఇది తెలుగు. ఇంక ఇలా పైకి అయితే వెళ్ళాలి. చాలామందికి అయితే తెలీదు విజయవాడలో ఇలాంటిది ఒకటి ఉందని. అందరూ టెంపుల్ వచ్చి చూసేసి వెళ్ళిపోతారు కదది. అజయ్ ఈడ చూద్దురా. చూసారు కదా మామ, చాలా బాగుంది కేవ్స్. ఇక్కడ లోపల ఏదో దేవుడు ఉన్నాడు. అజయ్, దేవుడి పేరు ఏం పేరు? విష్ణు. చాలా బాగుంది, పీస్గా ఉంది. చాలాసేపు కూర్చున్నాము. చూసారు కదా టైం ల్యాప్స్, చాలా బాగుంది. అదే మామ, కేవ్స్ అంతా చూసేసిన చాలా బాగా అనిపించింది. ఇప్పుడు ఇక్కడ బయట పార్క్లో కూర్చున్నాము. మా ట్రైన్ నైట్ 9:40కి ఉంది. ఇంక ఇంతటితో అయితే ఈ విజయవాడ ట్రిప్ అయిపోతుంది.